이분은 멀리 청주에서 오시는 분인데 코골이 때문에 청주에서 오시고, 그 다음에 어깨, 무릎, 허리 관절이 안 좋아서 또 와서 치료도 하시는데, 코골이는 뇌승 치료를 지금 몇 번 안 했습니다. 멀리서 오시기 때문에 자주는 못하고 한 대여섯 번 정도 몇 번 안 했는데, 지금 코골이는 거진 없어지고, 술 자시면 이제 코골이 조금 하시고 그렇다고 합니다. 어때, 코골이 어떻습니까? 많이 네, 좋아하셨습니까? 많이 좋아졌어요. 그리고 뭐 술 많이 먹었을 때나 코골지 그러면 코 안 고는 것 같아요. 잠도 푹 잘 주무시죠, 그죠? 네, 예. 그러면 치료하겠습니다. 네. 이쪽 하겠습니다. 다 했습니다. 참, 그리고 이분은 코골이도 코골이지만은 어깨 관절 쪽 인대가 많이 손상돼서 수술을 해야 된다 하고 했는데, 매선 치료를 하고 수술 안 해도 지금 활동하는데 아무 지장이 없고요. 그 다음에 무릎이나 허리도 많이 불편하시는데, 매선 치료를 하시고는 뭐 하여튼 허리, 무릎 아픈 것도 많이 좋아지셔갖고 가끔 한 번씩 매선 치료도 하고 있습니다.